హలో వ్యూవర్స్, వెల్కమ్ టు జబర్దస్త్ వ్లాగ్స్ అనంతపూర్. ఇక్కడ చూస్తున్నారు కదా, మనం ప్రెజెంట్ రాప్తాడు ఫ్లైఓవర్ దగ్గర ఉన్నాము. కన్స్ట్రక్షన్ మొత్తం అంతా మీకు చూపిస్తాను. ఇంకా అండర్ పాస్ కూడా రెడీ అవుతుంది. ఇంకా అక్కడ మొత్తం ఫస్ట్ నుంచి ఎండింగ్ వరకు మీకు మొత్తం అంతా వీడియోలో అనేది ఎక్స్ప్లెయిన్ చేస్తాను. మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కింద కామెంట్ చేయండి. ఇంకా లేట్ చేయకుండా వీడియో అనేది స్టార్ట్ చేసేద్దాం. లెట్స్ వాచ్. ఓకే, అసలు విషయానికి వస్తే ఇక్కడ చూడండి, మనకి ప్రెజెంట్ రాప్తాడు బ్రిడ్జ్ అయితే మనకి ప్రెజెంట్ అండర్ కన్స్ట్రక్షన్లో ఉందన్నమాట. అనంతపురంలో దాదాపు చాలా వరకు రోడ్లు అయితే పెండింగ్లో ఉన్నాయి. ఇంకా పూర్తవడానికి దాదాపు 1 year అయితే టైం పడుతుంది. మనమంతా వెయిట్ చేయాల్సిందే. ఇంకా ప్రెజెంట్ ఇక్కడ చూస్తున్నారు కదా, మనకి అండర్ పాస్ కూడా ఇక్కడ ఏర్పాటు చేస్తున్నారు. ఇంకా ఫ్లైఓవర్ విషయానికి వస్తే మనకి చూడండి, ఎక్కడా కానీ ఐరన్ మెటల్స్ అనేవి లేవన్నమాట. చూస్తున్నారు కదా, ఇంకా ఓన్లీ మనకి రైల్వే ట్రాక్ పైన ఒకటే కొంచెం అటు ఇటుగా ఉందన్నమాట. ఐరన్ మెటల్స్ అనేది ఏర్పాటు చేశారు. అంటే కన్స్ట్రక్షన్ బాగుండడానికి ప్లస్ సేఫ్టీ కోసం ఇలా అయితే ఏర్పాటు చేశారనమాట రైల్వే వాళ్ళు. మొత్తం ఇక్కడ స్టాండర్డ్గా ఉండడానికి, ఎవరికి ఎటువంటి ప్రమాదం జరగకుండా ఇటువంటి ఏర్పాటు అయితే చేశారనమాట. నిజంగా చాలా బాగుంది వ్యూ కూడా. నిజంగా చూస్తున్నారు కదా, ప్రజెంట్ అయితే 1 year అయితే టైం పడుతుంది. మనమంతా వెయిట్ చేద్దాము. ఇంకా చూడండి, ఇక్కడ మనకి రైతుల కోసం అయితే, ఎస్పెషల్లీ రైతుల కోసం నిజంగా ఇక్కడ ఏర్పాటు చేశారనమాట అండర్ పాస్ అనేది. వాళ్ళ కోసమే. చుట్టుపక్కల గ్రామాలు ఉన్నాయి కదా, పక్కన పంట పొలాలు చాలా వరకు అయితే ఉన్నాయి. రాకపోకలకు ఇబ్బంది అవుతుందనే ఉద్దేశంతో వీళ్ళైతే ఇక్కడ ఏర్పాటు చేశారు అండర్ పాస్ అనేది. నిజంగా చాలా బాగుంది. ఇంకా రోడ్డు కూడా వేశారు. మామూలుగా రైల్వే ట్రాక్ పక్కన రోడ్డు కూడా కన్స్ట్రక్షన్ అనేది చేశారనమాట. ఇంకా చూడండి, ఐరన్ మెటల్స్ ఇక్కడ చూడండి, మొత్తం రోడ్డు కూడా వేశారు. చూస్తున్నారు కదా, నిజంగా లొకేషన్ కూడా చాలా అద్దిరిపోయింది. ఇంకా వ్యూ చూడండి, నిజంగా చాలా అద్దిరిపోయింది. ట్రాక్, మా అండర్ పాస్ మొత్తం ఇవన్నీ రెడీ అయిపోతే అనంతపూర్ రూపురేఖలు అనేవి చాలా చేంజ్ అవుతాయి. ఇంకా 1 year వెయిట్ చేసామంటే మొత్తం దాదాపు కన్స్ట్రక్షన్ అయితే పూర్తి అయిపోతుంది. అనంతపూర్లో ఎక్కడే కానీ రోడ్లు అనేవి పెండింగ్ లేకుండా 1 yearలో మనకి కంప్లీట్ అయిపోతాయి. మనం అప్పుడు సాఫీగా అనేది డ్రైవింగ్ చేసుకుంటూ వెళ్ళిపోవచ్చు. ఇక్కడ చూస్తున్నారు కదా, రోడ్లు మనకి చాలా బాగుంది. ఇంకా పైన ఒకటే దాదాపు అయిపోయికి వచ్చింది. ఓన్లీ రైల్వే ట్రాక్ పైన ఒకటే బ్రిడ్జ్ అనేది మనకి ప్రెజెంట్ కన్స్ట్రక్షన్లో ఉంది. అది గిన పూర్తి అయిపోతే మొత్తం అంతా మనకి పూర్తి అయిపోయినట్టే. ఇక్కడ చూస్తున్నారు కదా, ఇక్కడ వరకు వస్తుంది అనమాట మనకి అండర్ పాస్ అనేది. లాస్ట్ ఎండింగ్ వరకు ఇక్కడ అనమాట అండర్ పాస్. ఇంకా ఇక్కడ ఒకటే అనమాట, ఇది మొత్తం పూర్తి అయిపోయింది. ఇంకా రైల్వే ట్రాక్ పైన ఒకటే మనకి బ్రిడ్జ్ ఒకటి పెండింగ్లో ఉందన్నమాట. అది పూర్తి అయిపోతే దాదాపు పూర్తి అయిపోయినట్టే. ఇదనమాట మన ఛానల్లో లేటెస్ట్ అప్డేట్. మన ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కింద కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.